역대 최고의 타자와 최악의 타자는 누구일까? Max and Min. 통산 WRC로 알아본 최고의 타자는 에릭 테임즈다. 그는 KBO에서 활약한 3시즌 동안 타율 3할 4푼 9리, OPS는 1.172를 기록하며 WRC 188.4라는 범접 불가의 성적을 냈다. 특히 2015년에 그는 KBO 최초로 40-40을 달성하는가 하면 단일 시즌 멀티사이클링 히트라는 진기록을 달성하기도 했다. 반면 최저 WRC는 현 LG 트윈스 감독 염경엽이 차지했다. 그는 1500타석을 기록한 타자 중 역대 최하위의 타격지표 기록 보유자이기도 한데 그는 유격수로서 단일 시즌 최소 실책을 기록하는 등 최고의 수비 기량을 가졌음에도 통산 승리 기여도가 음수일 정도로 극악의 타력을 가진 타자라 할 수 있다.